제 나이 28세 되던 해 타타르를 멸족시키고 조원의 동쪽을 정리했을 때 우리 앞에는 마지막 거대한 벽이 남아 있었습니다. 바로 조원 서쪽의 지배자 나이만 부족이었지요. 그들은 스스로를 우리 몽골인들과는 차원이 다른 문명인이라 믿었습니다. 기독교의 일파인 네스토리우스교를 믿고 위구르 문자를 쓰며 금으로 된 인장을 찍어대며 부유하게 통치하던 자들이었으니까요. 하지만 그들의 문명 뒤에는 우리를 향한 지독한 멸시가 깔려 있었습니다. 나이만의 수장 타양칸은 우리 몽골인을 가리켜 몸에서 고약한 냄새가 나고 옷은 평생 갈아입지 않는 짐승 같은 놈들이라 했습니다. 특히 그의 아내인 구르베스 왕비의 오만함은 하늘을 찔렀지요. 그녀는 몽골 놈들은 손 씻을 물조차 아까운 자들이니 우리 근처에 오지도 못하게 하라며 대놓고 비웃었습니다. 1204년 드디어 조원의 패권을 가릴 운명의 날이 왔습니다. 전장 이름은 산악 지역인 차키르마우트. 나이만의 부족장은 자무카의 패잔병과 메르키트의 토크토와 베키까지 불러들여 무려 4만 명의 대군을 집결시켰습니다. 우리 몽골군은 그 절반인 2만 명뿐이었지요. 2배나 많은 적 앞에서 우리 병사들은 잠시 위축되었습니다. 이때 전하께서는 저 수부타이에게 명령하셨습니다. 적의 눈을 속여라. 저들의 오만함을 역이용하는 거다. 저는 즉시 전술을 짰습니다. 낮에는 말꼬리에 나뭇가지나 가시덤불을 매달아 하루 종일 달리며 땅에 끌리게 했습니다. 먼지를 일으켜서 적에게 엄청난 대군으로 보이게 하였죠. 밤에는 우리 병사 한 명당 5개의 모닥불을 피우게 했지요. 멀리서 이를 본 나이만의 정찰병들은 타양칸에게 보고했습니다. 몽골군의 수가 어마어마하게 많습니다. 들판이 온통 그들로 가득 찼습니다. 산 위에서 이를 지켜본 타양칸과 그의 30대 젊은 아들 왕자 쿠출루크는 공포에 질렸습니다. 겁이 많은 타양칸은 몽골군의 위장에 속아 높은 언덕과 산 위로 후퇴하며 방어 위주의 진을 쳤습니다. 하지만 그곳은 제가 그들을 그쪽으로 유인하려고 한 바로 그 위치였지요. 우리 몽골 기병이 사냥하기 딱 좋은 함정이었습니다. 전투가 시작되자 저 수부타이는 우리 전매 특허인 카라가나 전술을 펼쳤습니다. 흩어졌다가 순식간에 모여서는 적의 급소를 찌르고 다시 흩어지는 전술이지요. 저희 몽골군의 전술은 망고다이도 있지만 카라클, 노르게, 하라시, 오르두, 술대 등등 많이 있답니다. 언제 이 전술들에 대해 다시 들려드리지요. 이번에 제가 선택한 전술은 카라가나, 즉 가시덤불 전술로 타양칸의 군대와 가까워졌을 때 우리는 밀집 대형에서 넓은 지역으로 부채꼴처럼 퍼지면서 여러 방향에서 포위하며 찔러 산으로 올라갔습니다. 타양칸의 기병들은
우리 기병의 속도를 따라오지 못하고 우왕좌왕 이리 밀리고 저리 밀리고 하다가 절벽 아래쪽으로 서서히 밀려났습니다. 단 하루 만에 전쟁에서 타양카는 중상을 입고 생포되기 직전 숨을 거두었고 오만했던 구르베스 왕비는 우리 막사로 끌려왔습니다. 전하께서는 그녀를 향해 차갑게 물으셨습니다. 내가 손 씻을 물도 아깝다던 그 몽골 놈이 바로 나다. 이제 내 몸에서 냄새가 나느냐? 구르베스는 고개조차 들지 못하고 바들바들 떨었지요. 전하께서는 그녀의 오만함을 꺾기 위해 몽골의 관습대로 그녀를 자신의 후궁으로 삼아버렸습니다. 당시에는 정복한 후 원수의 아내를 굴복시키는 것, 그것이 초원의 가장 완벽한 승리를 상징하는 방식이었지요. 하지만 진짜 전쟁은 이제부터였습니다. 타양칸의 아들 쿠줄루크와 보르테 마님을 유린했던 원수 조크토와 베키가 손을 잡고 서쪽 서요 쪽으로 달아나는 것이었습니다. 전하께서는 저에게 증명을 내리셨습니다. 수부타이야, 세상 끝까지 쫓아가서라도 저들의 목을 가져오너라. 저 수부타이는 28세의 나이만과 전쟁을 한 이후 32살 때까지 4년 동안 끈질기게 도망간 그들을 추적했습니다. 1208년 3000km를 추격했습니다. 알타이 산맥의 눈보라를 뚫고 말들이 굶어 죽어나가는 극한의 환경을 견디며 마침내 이르티시 강가에서 놈들을 따라잡았습니다. 거기서 저는 드디어 그 가증스러운 노인네 조크토와 베키와 마주했습니다. 보르테 마님을 납치하고 우리 전하의 가슴에 평생 지워지지 않을 대못을 박았던 그 인간 이하의 짐승. 놈이 비굴하게 살려달라 애원할 틈도 주지 않았습니다. 저 스부타이의 칼날이 놈의 목을 단칼에 베어 넘겼습니다. 놈의 몸뚱이가 차가운 이르티시 강물로 떨어질 때 저는 비로소 전하의 해묵은 한을 씻어드렸다는 통쾌함에 포효했습니다. 하지만 교활한 나이만의 왕자 쿠줄루크는 또다시 파미르 고원을 넘어 서유까지 달아났습니다. 전하께서는 여기에 제배 선배님을 보내셨습니다. 놈이 서유의 황제 자리를 찬탈하고 복정을 일삼을 때 백성들을 보섭하며 놈을 벼랑 끝으로 몰았습니다. 마침내 파미르 고원의 깊은 계곡 도간에 든 쥐가 된 쿠줄루크의 목마저 베어냈습니다. 메르키트, 족장과 잔당들을 완전히 처리하는 데 4년, 나이만을 완전히 멸망시키는 데 무려 10년. 이것이 몽골의 집념입니다. 몽골군의 추격은 강하고 집요하답니다. 몇 년을 쫓아가고 수천 킬로미터를 따라갑니다. 우리를 멸시하고 우리의 여인을 유린한 자는 그가 설령 세상 끝에 숨어 있을지라도 반드시 찾아내어 그 죄값을 묻습니다. 이제 초원의 모든 방해물은 거의 사라졌습니다. 몽골 통일을 눈앞에 두게 되었지요. 1206년 간의 즉위식이 시작됩니다. 이제 우리의 말발굽은 저 광활한 서하와 몽골 부족들을 거의 100년간 이간질했던 금나라의 심장을 향해 달릴 준비가 되었습니다.